హరే కృష్ణ మాతాజీ ప్రణామాలు. హరే కృష్ణ మాతాజీ ప్రణామాలు మాతాజీ. ప్రణామాలు మాతాజీ. హరే క్షమాదాయ. హరే కృష్ణ మాతాజీ ప్రణామాలు మాతాజీ. ప్రణామాలు మాతాజీ. హరే హరే కృష్ణ మాతాజీ ప్రణామాలు మాతాజీ. హరే కృష్ణ మాతాజీ. మాతాజీ ప్రణామాలు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. అందరికీ ప్రణామాలు. ఇస్కాన్ బెంగళూరు వారి షార్ట్ భాగవతం క్లాస్లో ఈరోజు 43వ శ్లోకం చూడబోతున్నాం. అందరికీ ప్రణామాలు, అందరికీ స్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో ఓం నమో భగవతే వాసుదేవాయ. నారాయణ నమస్కృత్యం నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. మూకం కరోతి వాచాలం అంగుం లంఘయతే గిరం. యత్కృపాతమహం వందే పరమానందమాధవం. యత్కృపాతమహం వందే పరమానందమాధవం. హరే కృష్ణ. సో నిన్న మరి చివరికి మొన్న ఏం చూసాము అంటే మరి ఈ వ్యాసదేవుడు అన్ని వేదాలు ఇతిహాసాల సారం అంతా కూడా మరి ఆయన ఇందులో ఈ భాగవతంలో పెట్టి దానిని తన పరమ శ్రేష్ఠుడైన తన కుమారుడికి ఆయన అందించారు అని చెప్పి మనం మొన్నటి శ్లోకంలో చూసాం. సారం సారం సముద్ధృత అంటే సారం అంతా తీసి, దేని సారము? సర్వవేదేతి సర్వవేద ఇతిహాసానాం, అన్ని వేదాలు ఇతిహాసాల యొక్క సారాన్ని వెలికి తీసి ఆయన ఈ గ్రాహయామాస బోధించారట. ఎవరికి? సుతం ఆత్మవతాం వరం. సో అంటే పరమ శ్రేష్ఠుడైన ఆత్మానుభవం ఉన్న వాళ్ళల్లో కూడా శ్రేష్ఠుడైన తన సుతుడైన సుఖదేవ మహామునికి ఆయన బోధించారు ఈ సారాన్నంతా కూడా భాగవతంలో పెట్టి అని చెప్పి మొన్న చూసాము. నిన్నటి శ్లోకంలో మరి వ్యాసదేవులు ఇవన్నీ ఆయనకు బోధించబట్టి సుఖదేవ మహాముని ఈ గంగా తీరంలో ఋషులందరితో పరివేష్టితుడై పాపం ఆహార పానీయాలు లేకుండా ఆయన మృత్యు కోసం ఎదురు చూస్తున్నాడు. ఈ పరీక్షిత్ మహారాజు మరి కుటుంబాన్ని అందరినీ వదిలి తనకి ఎలాగూ వారం రోజుల్లో మరణం ఉన్నదని తెలిసి ఆయన అన్ని వదిలి గంగా తీరం దగ్గరికి వచ్చి ఈ ఋషులందరూ ఆయన పట్ల ఉన్న గౌరవంతో వాళ్ళంతా వెనక వచ్చి అందరూ కూడా చివరికి తీర్మానించింది ఏమిటి అంటే
భాగవతాన్ని వినవలసింది ఆయన అని చెప్పి ఆయనకి ఉపదేశం చేశారు. ఆ భాగవతాన్ని మరి చివరికి సుఖదేవ మహాముని ఆయనకు ఉపదేశించడం జరిగింది. సో ఆ విషయం నిన్నటి శ్లోకంలో చూడడం జరిగింది. సో ఆ రకంగా ఈ భాగవతాన్ని సుఖదేవ గోస్వామి ఈ పరీక్షిత్ మహారాజుకి చెప్పడం ద్వారా వక్త శ్రోత ఇరువురు కూడా ఒకే దాని ద్వారా ముక్తిని పొందారు. ఈ భాగవతంతో చెప్పిన వాళ్ళు విన్నవాళ్ళు కూడా ముక్తిని పొందారు అని చెప్పి చెప్తున్నారు. సో పరీక్షిత్ మహారాజ్కి ఈ సుఖదేవ గోస్వామి ప్రవచనం చేసి మొట్టమొదటిసారిగా భాగవత ప్రవచనం అదే వ్రాసినది వ్యాసులు, బోధించినది సుతుడకు తన కుమారుడైన సుఖదేవ గోస్వామికి ఆయన మొట్టమొదటిసారిగా ప్రవచనం చేసింది పరీక్షిత్ మహారాజ్కి అన్నమాట. సో ఆ సమయంలో ఎంతో మంది విన్నారు అని చెప్పి నారదులు వాళ్ళందరూ కూడా విన్నారు అని చెప్పి చెప్తారు. సో ఈ రకంగా భాగవత్ సందేశంతో వక్త శ్రోత ఇరువురు కూడా ముక్తిని పొందారు అని చెప్పి పోయిన లాస్ట్ శ్లోకంలో చూడటం జరిగింది. సో ప్రాయోపవిష్టం గంగాయాం, గంగా నది తీరంలో పరివేష్టితుడై ఎవరితో పరమ ఋషులందరితో సహా అక్కడ ఉన్నాడు గంగానది తీర్థం దగ్గర. ప్రాయ ఉపవిష్టం అంటే ఇక మరణం కోసం ఆహారాన్ని అన్నిటినీ కూడా ఆపివేసి అతను మరి ఎంతటి మహనీయుడు అనుకోవాలి. మామూలుగా ఎవరైనా ఇంకా ఎక్కువ రోజులు మనకి టైం లేదంటే మనకు కావాల్సినవన్నీ అనుభవించితే ఈ లోపు బాగుంటుంది అనుకుంటూ ఉంటాం. కానీ ఆయన అన్నీ కూడా వదిలి ఆయన ఈ రకంగా ముక్తి కోసం ఆయన చివరికి ఏ రకంగా ఈ వారం రోజుల్ని తను ఉపయోగపరుచుకుని భగవంతుని పొందే మార్గాన్ని వెతుక్కుంటానికి రావడం జరిగిందనమాట. సో అది ఆయన మరి ఆయన అంతటి మహాత్ముడు కాబట్టే సుఖదేవ మహాముని లాంటి మహనీయుడు ద్వారా ఆయన భాగవతాన్ని విని తద్వారా ఇద్దరు వక్త శ్రోత కూడా ముక్తులయ్యారు అని అంటున్నారు. నెక్స్ట్ దాంట్లో కృష్ణే స్వధామోపగతే ధర్మ జ్ఞానాదిభి సహా కలౌ నష్టదృశామేష పురాణార్కో అధునోదిత. సో ఈ కృష్ణ భగవంతుడు స్వధామం దగ్గరికి ఉపగతే వెళ్ళగా అంటే ఆయన స్వధామం అంటే భగవంతుడి యొక్క నిజమైన స్వధామం అన్నమాట. అక్కడికి ఆయన మళ్ళీ తిరిగి వెళ్ళిపోయినప్పుడు ధర్మ జ్ఞానాదిభి సహా అంటే ధర్మము జ్ఞానము ఆది మొదలైన వాటన్నిటితో సహా కలియుగంలో నష్టదృశాం ఏష అంటే దృష్టి లోపించిన మనుష్యుల కోసం పురాణ అర్క అంటే సూర్యుల వలె ఎంతో తేజస్సు కలిగినటువంటి పురాణంలో అధునా అంటే ఆ క్షణంలోనే ఆయన ఎప్పుడైతే స్వధామానికి వెళ్ళారో ఆ క్షణంలోనే ఉదయించారట. ఎక్కడ? ఈ పురాణార్క అంటే ఈ ప్రకాశవంతమైన ఈ పురాణంలో అంటే ఈ భాగవత పురాణంలో. సో ఓవరాల్గా దీని మీనింగ్ ఏమిటి? భగవంతుడు స్వధామానికి ఉపగతే వెళ్తే ధర్మము జ్ఞానము మొదలైన వాటన్నిటితో సహా ఈ కలియుగంలో మరి నష్టదృశం అంటే ఆ దృష్టి లోపించిన మనుషులు అంటే అందరికీ మనకి కళ్ళు కనిపిస్తున్నా కూడా అసలైన దృష్టి ఆధ్యాత్మిక దృష్టి లోపించిన వాళ్ళు అయ్యాం. కాబట్టి అటువంటి ఈ కలియుగ మానవుల కోసం ఆయన ఈ పురాణంలో ఈ ప్రకాశవంతమైన భాగవత పురాణంలో ఆయన ఆ క్షణంలోనే ఉదయించారు. ఎప్పుడైతే ఆయన స్వధామానికి వెళ్ళారో అదే క్షణంలో ఆయన ప్రకాశవంతమైన భాగవతంలో ఆయన ఉదయించారు అని చెప్తున్నారు. సో ఋషుల యొక్క ఏ ప్రశ్నకి ఇది సమాధానం? మరి మీలో కొంతమంది భాగవతం ఇంతకుముందు చదివిన వాళ్ళు ఉన్నారు కదా, వాళ్ళలో దీనికి ఋషులు వేశారు కదా. మరి ఈ శౌనకాది మునులు మన సూత గోస్వామిని
ప్రశ్నలు అడుగుతున్నారు. 6 ప్రశ్నలు వేస్తారు. సో 6 ప్రశ్నల్లో ఇది ఎన్నో ప్రశ్నకు సమాధానం, ఒక్కొక్క దానికి సమాధానం చెప్పుకుంటూ వచ్చారు. మరి ఇది ఎన్నో ప్రశ్నకు సమాధానం? ఎవరైనా చెప్పగలరా ఆన్సర్? పోనీ ఎన్నో ప్రశ్న కాకపోయినా హరే కృష్ణ మాతాజీ చెప్పండి. మాతాజీ హరే కృష్ణ ప్రణామాలు మాతాజీ. అంటే భగవానుడు భగవద్ధామానికి చేరినప్పుడు ధర్మము ఏ పక్షాన చేరింది, ఎవరి పక్షాన చేరింది అన్నదానికి ఆన్సర్ మాతాజీ. లాస్ట్ క్వశ్చన్ మాతాజీ. హరే కృష్ణ. లాస్ట్ క్వశ్చన్. వెరీ గుడ్. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. సో అంటే అందరూ బహుశా ఇంకా భాగవతంలో తీసుకుంటూ ఉండకపోవచ్చు, పని తీసుకున్న వాళ్ళు కొందరు ఉన్నారని అడిగాను. 6వ ప్రశ్న, భగవంతుడు అవతారం చాలించింది స్వధామానికి వెళ్ళిన తర్వాత ధర్మం ఎక్కడ నివసిస్తుంది అని వాళ్ళు అడిగినప్పుడు భాగవతంలో ఉంటుందన్న ఆన్సర్ ఇక్కడ చెప్తున్నారన్నమాట. సో ధర్మ జ్ఞానాదులు వీటన్నిటితో సహా భగవంతుడు తన స్వధామానికి, మరి భగవంతుడితోనే ఆయనే జ్ఞానానికి మరి ఇంగ్లీష్లో మనం ఎంబాడిమెంట్ అంటాం, ప్రతిరూపం. భగవంతుడే మరి సర్వజ్ఞానవంతుడు. సో ఆయన జ్ఞానాలతో సహా ఆయన తన స్వధామానికి వెళ్ళిపోయినప్పుడు మరి ఇక మరి ఈ భౌతిక ప్రపంచంలో మరి జ్ఞానము ధర్మము ఎవరి ద్వారా మనం స్వీకరించవచ్చు, ఎలా ఉంటాయి ధర్మము జ్ఞానము భగవంతుడు స్వధామానికి వెళ్ళిన తర్వాత అని ప్రశ్నకి ఇక్కడ నిష్క్రమించిన పిమ్మట భగవంతుడు తన స్వధామానికి సూర్యుని వంటి తేజోవంతమైన ఈ భాగవత పురాణం ఉదయించింది. మరి అప్పుడే కదా ఆయన వ్రాయడం జరిగింది వ్యాస దేవులు. సో కలియుగంలో మరి అందరూ నష్టదృశ అంటే దృష్టి లేని వాళ్ళు, అంటే అజ్ఞానాంధకారంలో ఉన్నవాళ్ళు, ఇటువంటి వాళ్ళందరూ కూడా ఈ పురాణం నుంచి వెలుగును పొందగలరు. అదే క్షణంలో ఈ పురాణంలో ఈ ధర్మము జ్ఞానము ఉదయించాయి అని చెప్తున్నారు. సో ఎవరి కోసం ఇలా ఈ పురాణంలో ఉదయించాయి అంటే ఇలా కలియుగంలో మరి అజ్ఞానాంధకారంలో ఉన్నటువంటి మానవులందరినీ బయటికి ఆ అజ్ఞానం నుండి వెలికి తీయడానికి భగవంతుడు ఈ రకంగా భాగవతంలో ఆ క్షణంలోనే ఆయన ధర్మ జ్ఞానాదులతో సహా ఆయన భాగవత పురాణంలో ఉదయించారు అని చెప్తున్నారు. సో ఇక్కడ భాష్యంలో మరి భగవంతుడు ఆయన స్వధామంలో ఉన్నా కూడా మరి అక్కడ ఆయన మరి ఆ మహావైభవోపేతంగా తన స్వధామంలో భగవంతుడు ఉంటారు. అయితే ఆయన యొక్క ఆంతరంగిక శక్తి యొక్క వ్యక్తీకరణది, భౌతిక శక్తి యొక్క వ్యక్తీకరణ ఏమో మన భౌతిక జగత్తు. సో భగవంతుడు శక్తులు ఇవన్నీ అని మనం చూస్తూనే ఉన్నాం. ఏది ఆంతరంగిక శక్తి, భౌతిక శక్తి అని. సో ఆయన యొక్క ధామం, నిజమైన ధామం ఆయన ఆధ్యాత్మిక శక్తి. ఇక ఆయన యొక్క భౌతిక శక్తి ఈ భౌతిక ప్రపంచం. కాబట్టి ఆయన ఇక్కడ అవతరించినప్పుడు మరి తన ఆత్మ ఆంతరంగిక శక్తి ద్వారానే ఆయన మరి పూర్ణావతారుడుగానే ఆయన అవతరిస్తారు, అంటే అన్ని శక్తులతో. సో భగవంతుడు కూడా భగవద్గీతలో చెప్పారు. కాబట్టి ఆయన రూపనామ యశస్సు ఇవన్నీ కూడా ఆయన ధామంలో ఉన్న సంపత్తులన్నీ కూడా మరి ఏ భౌతిక పదార్థం నుండి సృష్టింపబడ్డవి కాదు అంటున్నారనమాట. కాబట్టి జీవులను తరింపజేయడానికి ఆయన అవతరిస్తూ ఉంటారు. అలాంటి ధర్మ నియమాల ద్వారానే మరి ధర్మ నియమాలన్నీ కూడా ఆయన ద్వారానే ప్రత్యక్షంగా ఉపదేశింపబడ్డాయి. అందుకే శ్రీకృష్ణుడు తప్ప ఇంకెవరు కూడా ధర్మాన్ని పునఃస్థాపించే కార్యాన్ని చేయజాలరు అని ఇక్కడ భాష్యంలో చెప్తున్నారంటే భగవంతుడు కానీ ఆయన ప్రతినిధి కానీ మాత్రమే ధర్మ నిర్దేశాన్ని చేయగలరు. భగవంతుడి గురించి, భగవంతుడితో మనకి ఉన్న సంబంధాన్ని గురించి, మరి ఆ భగవంతుడి సంబంధంలో మనం చేయవలసిన ధర్మాలను గురించి, దేహత్యాగం తర్వాత మనం వెళ్ళే స్థానాన్ని గురించి తెలుసుకోవడమే ధర్మం అన్నదానికి
అర్థము అంటున్నారు. అంటే మాటలతో తెలుసుకోవడం అని కాదు, ఇక్కడ ఈ తత్వాన్ని అర్థం చేసుకుని ఈ భౌతిక తత్వం ఏమిటి, సత్వరజస్తమో గుణాలకు అతీతంగా, భౌతిక తత్వానికి అతీతంగా ఆధ్యాత్మిక భావనలోకి వెళ్ళగలిగినప్పుడే మరి మనకి నిజమైన ధర్మం అంటే మనిషి సాధించవలసినది. ఈ మానవ జన్మ వచ్చినందుకు మనం సాధించవలసిన ధర్మం అది, మన గమ్యం అది. కాబట్టి అది మనం చేయవలసినటువంటి డ్యూటీ మనిషిగా మనం మానవ జన్మ ఎత్తినప్పుడు. సో అది తెలుసుకోవడమే మరి ధర్మం అంటే, మానవుడి యొక్క ధర్మము, మానవుడి యొక్క బాధ్యత, మానవుడి యొక్క డ్యూటీ అనొచ్చు. సో మానవ జన్మలోనే మరి ఇది సాధ్యం కాబట్టి, ఎక్కడో తప్ప వేరే జన్మల్లో సాధారణంగా సాధ్యపడదు. కాబట్టి ఈ మానవ జన్మ వచ్చినందుకు మనం ఆ బాధ్యతను, మన గమ్యాన్ని పొందడానికి మనకి భగవంతుడి మానవ జన్మని ఇచ్చినందుకు మరి మనం ఆ ధర్మాన్ని ఆచరించాలి. భగవంతుణ్ణి గురించిన ఈ భౌతిక ఆధ్యాత్మిక తత్వాలను తెలుసుకుని మరి ఈ భౌతిక గుణాలన్నిటికీ కూడా అతీతంగా వెళ్ళగలిగి ఆ పవిత్రత అనేటటువంటి స్థితిని తెచ్చుకోగలిగినప్పుడు మరి అది మన బాధ్యత అవుతుంది. అదే భగవంతుడి యొక్క ధామానికి కూడా అర్హత అవుతుంది. సో భౌతిక శక్తితో బద్ధులైన మనమందరం మరి ఈ నియమాలను ఈ భౌతిక శక్తితో బద్ధులుగా ఉన్నప్పుడు తెలుసుకోలేం. సో ఎక్కువగా ఆహారము, నిద్ర, భయము ఇటువంటి వాటితోనే మనం సమయం అంతా కూడా మరి గడుపుతున్నాము. మరి అలాంటప్పుడు ఇంకా మనకి జంతువులకి మరి భేదమే ఉంది? అవి కూడా ఆహారము, నిద్ర, భయపడటం ఇవే చేస్తున్నాయి. మనం కూడా ఇంకా వాటిలాగానే అంతకు మించి వేరే ఆలోచన లేకపోయినప్పుడు ఇంకా మనకి వాటికి భేదము ఏమున్నది అంటున్నారు. జంతువులు కూడా అవే చేస్తున్నాయి. కాబట్టి ధర్మము, జ్ఞానము, మోక్షం అనే నెపంతో మరి ఇంద్రియ భోగంలోనే పూర్తిగా రతులై ఉంటున్నారు. పైకి ధర్మము, జ్ఞానము ఇవన్నీ అంటున్నాము మోక్షం అని, కానీ ఇంద్రియ భోగంలోనే రతులై ఉంటున్నారు. సో ఈ కలియుగంలో ఇంకా అంధులుగా ఉంటున్నారు ఈ ప్రజలు. ఇంతకు ముందు యుగాల కన్నా కలియుగంలో మరి అంధప్రాయులందరూ కూడా ఈ తళుకు బెళుకులు కలిగిన జంతువులు వంటి వారే. జంతువులేమో డైరెక్ట్ గా మనకి తెలిసేట్లు చేస్తాయి, మనుష్యులు కూడా జంతువులు చేసే తప్ప ఇక వేరే ఏమి చేయడం లేదు, అదే కొంచెం తళుకు బెళుకులతో చేస్తున్నారు అని చెప్పి అంటున్నారు. సో ఆధ్యాత్మిక జ్ఞానంలో కానీ ధర్మ జీవనం మీద కానీ ఎటువంటి అనురక్తి కూడా మరి ఈనాటి మానవులకు లేదు. సూక్ష్మ బుద్ధి, సూక్ష్మ మనసు, బుద్ధి, అహంకారం, అంటే సూక్ష్మ శరీరం కదా ఈ మూడు, మనసు, బుద్ధి, అహంకారం. సో దానికి పరమైన దానిని ఏమిటి అసలు ఈ మనసు, బుద్ధి, అహంకారం కాకుండా ఉన్న అసలైనది తెలుసుకుందాం అనేది లేదు. కాబట్టి ఆ విషయంలో అంటే నిజమైన ఆధ్యాత్మిక విషయంలో అంధులు కాబట్టి తమ జ్ఞాన విజ్ఞానాలను మాత్రమే వాళ్ళకి ఈ భౌతిక అభివృద్ధి కోసమే ఉపయోగిస్తూ వాళ్ళ జ్ఞానాన్ని, విజ్ఞానాన్ని దాంట్లోనే చాలా గర్విస్తూ ఉంటారు. మేము ఇంత గొప్పవాళ్ళం కాబట్టి ఇంత సంపాదన చేయగలిగాము, ఇంత గొప్పవాళ్ళం కాబట్టి ఇంత పెద్ద ఉద్యోగం చేస్తున్నాము అంటూ ఈ భౌతిక అభివృద్ధితోనే ఆ జ్ఞానాన్ని, వాటిని దీనికోసమే ఉపయోగిస్తూ ఇలా అహంకారంతో ఉంటున్నారు, అసలైన జ్ఞానం అనేది లేక అంటున్నారనమాట. కాబట్టి మానవ జీవిత లక్ష్యాన్ని గురించి కంప్లీట్గా మర్చిపోయారు వాళ్ళు అంటున్నారు. అంటే అసలు మానవ జీవిత లక్షణం ఏమిటి అంటే మరి భగవంతుణ్ణి ఈ మన ధర్మమే భగవంతుణ్ణి అర్థం చేసుకోవడం అని చెప్పి చెప్తున్నారు. కాబట్టి కలియుగం ఇక అట్లా మర్చిపోయినప్పుడు ఇక దేహం దేహం అంతమైన తర్వాత ఇక సూకర జన్మలు పొందడానికి కూడా వాళ్ళు వెనుదీయరు. అంటే ఈ ఆధ్యాత్మిక తత్వం తెలుసుకోకపోతే మనకి ఎంత మాత్రం ఉన్నత స్థానంలోకి మనం వెళ్ళలేమని తెలిసినా కూడా ఈ ఇంద్రియ ప్రలోభాలతో అవన్నీ మనకెందుకు, ఈనాడు ఇక్కడ సుఖం పొందడమే ముఖ్యం అనుకుని ఇంద్రియ ప్రలోభాలకు లోబడి మరి
చివరికి ఇలా నెక్స్ట్ జన్మలో మళ్ళీ ఈ శూకర జన్మలు కూడా పొందడానికి అవకాశం ఉండేటటువంటి పనుల్లో కూడా వాళ్ళు నియుక్తులయ్యి ఉండవచ్చు అంటున్నారనమాట. నియుక్తులు అవడానికి వెనుకాడరు అటువంటి పనులకు కూడా. సో ఈ కలియుగం ప్రారంభానికి కొద్దిగా ముందు భగవంతుడు అంటే లాస్ట్ పార్ట్ ఆఫ్ ద్వాపర యుగంలో కలియుగానికి ముందే భగవంతుడు అవతరించినప్పుడు దాదాపు కలియుగం ఆసన్నమయ్యే సమయంలో ఆయన తిరిగి తన స్వధామానికి వెళ్ళిపోవడం జరిగింది. సో ఈ భూమిపై మరి ఆయన ఉన్న టైంలో ఎన్నో ఆయన లీలల్ని ప్రదర్శించడం జరిగింది. ముఖ్యంగా భగవంతుడు ఈ భగవద్గీతను చెప్పి మరి మనకి అసలు మనిషి యొక్క ధర్మాలను నియమాలను ఆయన మరి చెప్పడం జరిగిందనమాట. సో ఈ భౌతిక జగత్తు నుంచి నిష్క్రమించడానికి ముందు నారదుల ద్వారా మళ్ళీ వ్యాసదేవుడికి భాగవత రచనకు శక్తిని కూడా ఆయనే ఇవ్వడం జరిగింది అని చెప్తున్నారు. ఈ రకంగా భాగవతం భగవద్గీత రెండు కూడా అందులైన ఈనాటి కలియుగ జనులందరికీ దివిటీల్లాగా విరాజిల్లుతున్నాయి. అవి మరి ఒక వెలుగునిచ్చేటటువంటి దివిటీలు, ఏది భాగవతం కానీ భగవద్గీత కానీ. కాబట్టి కలియుగ జనులందరూ కాస్త నిజమైనటువంటి వెలుగును చూడాలి అనుకున్నప్పుడు ఈ రెండు గ్రంథాలే అధ్యయనం చేయాలి. తద్వారా మానవ జన్మ నిజంగా నిగ్గంగా సిద్ధించగలదు అంటున్నారు. భగవద్గీత భాగవతం యొక్క ప్రాథమిక అధ్యయనం, అంటే ఫస్ట్ ఎండ్ ఆఫ్ భగవద్గీత బిగినింగ్ ఆఫ్ భాగవతం అని ఇక్కడ చెప్తున్నారు. సో భాగవతానికి ముందు భగవద్గీత చదివితే భాగవతం యొక్క ప్రాథమిక అధ్యయనం, అంటే భాగవతం చదవడానికి ముందు ప్రీ రిక్విజిట్ ఏమిటంటే భగవద్గీత తెలిసి ఉండాలి. అలాగే మరి భాగవతం జీవిత దివ్య పరమార్థమైన భగవంతుడి యొక్క స్వరూపము అని చెప్తున్నారు. కాబట్టి భాగవతం భగవంతుడి యొక్క ప్రత్యక్ష ప్రాతినిధ్యమే అని మనందరం కూడా అంగీకరించాలి. భాగవతాన్ని దర్శించగలిగిన వాడు భగవంతుని కూడా ప్రత్యక్షంగా దర్శించగలడు. అంటే భాగవతము భగవంతుడు రెండు వేరు కాదు అని చెప్పి భాష్యంలో చెప్తున్నారు. సో భాగవతాన్ని దర్శించిన వాడు భగవంతుని కూడా దర్శించగలడు. అంటే భాగవతంలోని పరమార్థాన్ని దర్శించడం, ఊరికినే భాగవత గ్రంథాన్ని దర్శించడం కాదు, ఊరికినే చదవడం కాదు, దానిలో ఉన్న పరమార్థాన్ని తెలుసుకోగలిగిన వాడు భగవంతుని కూడా ప్రత్యక్షంగా అర్థం చేసుకోగలడు. ఎందుకు అంటే భాగవతం భగవంతుడు ఇద్దరు వేరు కాదు, అభిన్నాలు, అంటే భిన్నత్వం లేదు, అంటే రెండు ఒకటే అని చెప్తున్నారు. సో ఇది ఇంతకీ శ్లోకంలో ధర్మము జ్ఞానము ఆది అయినటువంటి అన్నిటితో ఆయన ధర్మజ్ఞాన ఆది భి సహా, వీటన్నిటితో సహా శ్రీకృష్ణుడు స్వధామ ఉపగతే, స్వధామానికి వెడలగా కలియుగంలో నష్టదృశామేష, అజ్ఞానాంధకారంలో ఉన్న ఈ ప్రజలు పురాణార్పో, సూర్యుని వలె వెలిగిపోతున్న ప్రకాశిస్తున్న ఈ పురాణంలో మరి ఆ క్షణమే ఉదయించారు. ఇవి కలియుగ జనులందరి కోసం, ఇలా అజ్ఞానంలో కొట్టుకులాడుతున్నటువంటి ఈ కలియుగ జనుల కోసం ఆయన ఈ భాగవత పురాణంలో ఉదయించారు. ఆ క్షణమే, ఎప్పుడైతే ఆయన స్వధామానికి వెళ్ళారో అదే క్షణంలో ఆయన ఇక్కడ ఉదయించారు అని చెప్పి శ్లోకం చెప్తోంది. సో భగవంతుడే భాగవతం అన్నది, భాగవతంలో ఉన్నారు భగవంతుడు అన్నది మనకి క్లియర్గా ఈ శ్లోకంలో చెప్తున్నారు. సో ఇక్కడి వరకు మనకి అన్ని సుఖదేవ మహాముని చివరికి ఏ రకంగా వీడ్కోలు పలికి ధర్మరాజుకి మరి అందరికీ వాళ్ళు హస్తినాపురంలో తన యొక్క స్వధామానికి వెళ్ళడానికి వీడ్కోలు తీసుకున్నది చూసిన తరువాత భగవంతుని గురించి, తత్వాన్ని గురించి మనకి వివరించడం సూత మహాముని వివరించడం మనం చూసాం. చివరికి భాగవత గ్రంథం మరి ఏ రకంగా వ్యాసదేవులు రచించి పుత్రుడికి బోధించి ఆయన పరీక్షిత్తుకు ప్రవచనం చేసి ఆ టైంలో ఆయన మరి భాగవతం
ఏ విధంగా భగవంతుడితో సమానం అన్నది చివరికి ఆన్సర్ చెప్పారు. సో ఆయన కూడా ఆ ప్రవచనం వినబట్టి ఈ ఋషులందరూ ఆయనను భాగవతం చెప్పమని అడగడం కూడా జరిగింది. సో అది ఈరోజు 43వ శ్లోకం. ఇంకా 1 శ్లోకం ఉంది, ఆ తర్వాత ఈ చాప్టర్ కంప్లీట్ చేయొచ్చు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ క్లాస్ హరే వచ్చారు. కృష్ణ మాతాజీ. హరే కృష్ణ కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు.